ओम नमो भगवते वासुदेवाय। जय श्री कृष्ण। राधे राधे। काली मंत्र जप करले जीवनेर नेतिबाचक परिवर्तन, सुरक्षा एवं शक्ति लाभ करा जाय। मा काली के ध्वंसेर देवी हिसेबेও पूजा करा हय। नमस्कार श्रोता बंधुरा, आजकेर भिडियोते आपनादेर सकलके जानाई स्वागतम। आज आमरा श्रवण करब मा कालीर सर्वशक्तिमान महाकाली मंत्र। এই কালী মন্ত্র এতটাই প্রভাবশালী যে এই মন্ত্র জপ বা শ্রবণ করলে জীবনের সমস্ত অশুভ শক্তির নাশ হয়, জীবনের পরম শত্রুরও নাশ হয়, জীবনে আসে আকস্মিক পরিবর্তন। এই কালী মন্ত্রের প্রভাবে মানুষের মধ্যে সাহস ও আত্মবিশ্বাস বাড়ে এবং আধ্যাত্মিক উন্নতির পথ সুগম হয়। প্রতিদিন কোনো না কোনো সুসংবাদ আসতেই থাকে। তাই ভক্তগণ জীবনের অশুভ শক্তিকে নাশ করে জীবনের শুভ শক্তির আগমন ঘটানোর জন্য প্রতিদিন এই কালী মন্ত্র অবশ্যই শ্রবণ করুন। সাথে ভিডিওটি ভালো লাগলে একটি লাইক করবেন, চ্যানেলে নতুন হলে সাবস্ক্রাইব করবেন আর কমেন্ট বক্সে জয় মা কালী লিখে আপনার উপস্থিতি জানাবেন। এবার আসুন ভক্তগণ, শুদ্ধ মনে এই মা কালীর মন্ত্রটি আমরা শ্রবণ করি। ওম শ্রী মহাকালিকায় নমঃ। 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 ওম শ্রী মহাকালিকায়
नमः। ॐ श्री महाकालिकायै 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 नमः।
नमः। ॐ श्री महाकालिकायै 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 नमः।
नमः। ॐ श्री महाकालिकायै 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 नमः।
नमः। ॐ श्री महाकालिकायै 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 नमः। ॐ